ครับ สวัสดีนะคะ เพื่อนๆ พี่ๆ ทุกๆ ท่านนะฮะ ยินดีต้อนรับเข้าสู่ช่องพรพระแชนแนลนะฮะ เจอกันช่วงเช้านะพี่น้องเนาะ นะฮะ พรพระก็เพิ่งตื่นออกมาพี่น้อง แต่ละมื้อแต่ละเว็น เพิ่งตื่นออกมาพี่น้องจ๋า ตื่นออกมาก็มานั่งกินกาแฟ อยู่อันจักรนี่แหละ จักรเย็บผ้านี่แหละพี่น้องนะ หม่องอันตัดชุดนี่แหละนะฮะ ก็กราบสวัสดี FC ทุกสู่ผู้สู่คนเด้อพี่น้อง กราบสวัสดี FC ที่อยู่ต่างประเทศเนาะ หรือว่าภายในประเทศไทย อยู่ลาว อยู่อเมริกา อยู่ต่างประเทศ สู่หม่องสู่บ่อนนั่นล่ะพี่น้อง ก็กราบสวัสดีเด้อนะฮะ มาพบพ้อกับพรพระคือเก่านะฮะ อันนี้กับชีวิตประจำวันแต่ละมื้อแต่ละเว็นพี่น้องนะฮะ บ่มีหยังหลายดอก ตื่นเช้าขึ้นมากับนี่ล่ะพี่น้อง เปิดร้านนะฮะ ทำความสะอาดร้าน เปิดร้านตัดผมนะฮะพี่น้องเนาะ แต่ละมื้อ นี่ชีวิตประจำวัน ชีวิตประจำวันของพรพระเด้อพี่น้องนะฮะ เนาะ จั่งใดก็ฝากพี่น้องเป็นกำลังใจให้กับช่องพรพระแหน่เด้อพี่น้อง ยังเป็นช่องบ่ใหญ่ ยังเป็นช่องน้อยๆ อยู่ นี่ล่ะ กินกาแฟพี่น้อง กินกาแฟนะฮะ เป็นกาแฟดำพี่น้อง นี่ล่ะ กินกาแฟดำนะฮะ บ่ใส่น้ำตาลพี่น้องจ๋า อากาศก็ร้อนๆ พี่น้อง ซุมื้อนี้เนาะ อากาศมันร้อนนะฮะ ช่วงนี้ก็ร้อนพี่น้อง ทั้งคันผมหงอกพี่น้อง ผมหงอกมันขึ้นใหม่ คันๆ นะฮะ คันผมหงอกขึ้นใหม่ คันหายคันขาด จะเป็นแนวใด นี่แหละ มันเฒ่าแล้ว มันเป็นจั่งซี้ล่ะพี่น้อง เฒ่าแล้วเป็นจั่งซี้ล่ะ เบิ่งหน้าตาก็บ่ค่อยสดชื่นปานใดนะพี่น้อง ตื่นใหม่ ตื่นใหม่ ตื่นใหม่มากินกาแฟนะฮะ พรพระก็อยู่ร้านเบิดมื้อแล้วพี่น้อง อันนี้ก็นั่งถ่า นั่งถ่าเขามาส่งของพี่น้อง นั่งถ่า มื้อวานนี้สั่งแนวอัน แนวนวดบ่พี่น้อง แนวนวด นวดตามไหล่ตามแขนสิพี่น้อง ของมันเหมิด เขาเจ้าเลยว่า พี่ เดี๋ยวพรุ่งนี้ผมมาส่งพี่นะ ว่าซั่น ข้อยก็เลยบอกเขาว่า เจ้าอย่ามาแต่เช้าเด้อ มาแต่เช้าข้อยบ่เปิดร้านเด้ เลยว่าจั่งซี้พี่น้อง บ่ได้เปิดร้านแต่เช้าปานนั้น บ่คือสมัยแต่กี้พี่น้อง 6 โมงเช้าก็เปิดร้านแล้ว ซุมื้อนี้ 9 โมงเช้าก็แล้ว เขียนว่าเปิดร้าน 9 โมงเช้าพุ้นนะ เจ้าของเปิดร้านพุ้น 10 โมงพุ้น พี่น้องมันนั่น คนเฮามันนั่น เฒ่ามาพี่น้อง ร่างกายมันบ่คือเก่าพี่น้องจ๋า ร่างกายมันไม่เหมือนเดิมเนาะ ร่างกายเฮามีแต่แบบชราลงซุมื้อพี่น้อง มันบ่ได้กระปรี้กระเปร่าคือเจ้าของเป็นเด็กน้อยเด้ พี่น้องจ๋า นั่นล่ะ นอนก็นอนเดิกบัดนี้ นอนเดิกเด้อพี่น้อง พรพระนอนเดิกนะฮะ แต่ที่มาตื่นแต่เช้ามันตื่นบ่ได้ดอก ตื่นแต่เช้าหลายก็ได้ประมาณ 8-9 โมงนี่ล่ะพี่น้อง นั่นล่ะ เป็นจั่งใดพี่น้อง บ้านพี่น้องฮ้อนบ่ ทางลาวฮ้อนบ่พี่น้อง ทางอเมริกาฮ้อนบ่ อเมริกาช่วงนี้ ณ ตอนนี้ก็สิยามกลางคืนเพิ่นเด้เนาะพี่น้องเนาะ ยามกลางคืน อาจสิเป็นแบบช่วงยามมื้อแลงสินะ ยามมื้อแลงเนาะ ตอนนี้ก็เพิ่งจักโมงนี่ จักโมงจักยามแล้วนี่ ยังบ่ได้เบิ่งนาฬิกา ฮอดนั่นเด้ กองนาฬิกา เพิ่ง 10 โมงกว่าหนึ่งพี่น้อง 10 โมง 29 นาทีหนึ่ง พรพระก็เปิดร้านแล้วพี่น้อง เปิดร้านแล้วนะ เปิดร้านถ่าลูกค้านะฮะ ใครมาตัดก็ได้ตัดแล้วเด้อ ตอนนี้ตัดผมนะฮะ ก็ตัดผมได้ตามสบายเนาะ เดี๋ยวจักหน่อยหนึ่งข้อยสิเข้าไปอาบน้ำแล้วพี่น้อง ยังบ่ได้อาบน้ำเด้พี่น้อง มานั่งกินกาแฟทวนๆ อยู่นี่ กินกาแฟแล้วก็สิไปอาบน้ำ ก็เลยมาถ่ายให้พี่ให้น้องได้เบิ่งกันเนาะ อันนี้ก็คืออันชีวิตประจำวันของพรพระล่ะ ช่องพรพระก็เป็นช่องไลฟ์สไตล์เด้อพี่น้องนะฮะ เป็นช่องไลฟ์สไตล์แอนด์ซาลอนเนาะ ก็สิมีความบันเทิงแหน่เนาะพี่น้อง มีหมอหลอกหมอลำ มีซุแนวล่ะ ช่องข้อยพี่น้อง แต่ยังจับจูดบ่ได้ว่าสิไปทางใดอะไรยังไงพี่น้อง ฝากพี่น้องเป็นกำลังใจให้นำแหน่เด้อพี่น้อง นะคะ ฝากพี่น้องทั้งต่างประเทศ หรือว่าในเมืองไทย หรือว่าอยู่ประเทศลาว หรือว่าซุหม่องซุแก่ซุบ่อนล่ะพี่น้อง ฝากเป็นกำลังใจให้กับพรพระแหน่เด้อนะคะ เข้ามาแล้วก็ฝากกดไลค์กดแชร์ ฝากกดซับสไครบ์ เพื่อเป็นกำลังใจให้กับช่องพรพระแหน่เด้อพี่น้องนะฮะ ขอบพระคุณหลายๆ นะฮะ ที่เข้ามารับชมนะฮะ ขอบคุณพี่น้องซุผู้ซุคน บ่มีหยังหลายดอกพี่น้อง ก็มานั่งเว้าสู่พี่น้องฟังล่ะว่า แต่ละมื้อแต่ละเว็นเฮ็ดอิหยังแหน่เนาะ เปิดร้านตัดผมแต่ละมื้อบางเทื่อก็ บางมื้อลูกค้าก็หลาย บางมื้อลูกค้าก็น้อย แล้วแต่มื้อพี่น้องเนาะ แล้วแต่มื้อ เศรษฐกิจช่วงนี้ก็บ่ค่อยดีปานใดพี่น้อง เศรษฐกิจบ่ค่อยดีปานใดเด้อช่วงนี้ เนาะ ทั้งร้านมันก็หลาย ทั้งร้านเปิดก็หลายพี่น้อง มันบ่คือเก่าคือหลัง แต่กี้ในร้านตัดผมฮอดยังบ่หลายเด้อพี่น้อง บ้านบ่คือ ซุมื้อนี้ขึ้นคือดอกเห็ดนี่พี่น้อง เออ นั่นล่ะ ขึ้นคือดอกเห็ดนี่ซุมื้อนี้ ร้านตัดผม มีแต่คนอยากเฮ็ดพี่น้อง เนาะ จั่งใดก็ต้องขอขอบพระคุณนะคะ ขอบพระคุณพี่ ขอบพระคุณน้องเด้อ ที่เข้ามาเป็นกำลังใจให้ เห็นแต่เพิ่นไลฟ์ พี่เห็นแต่เพิ่นเฮ็ดช่องเนาะพี่น้องเนาะ ช่องก็หลายหลายเด้อพี่น้อง ช่องยูทูบขึ้นมาใหม่หลายนะฮะ ถ้าไผขยันก็ได้ดี ถ้าไผบ่ขยันก็ส่ำว่าล่ะพี่น้อง คนขยันลงคลิป รายได้มันก็ดีเนาะ สำหรับช่องใหญ่ๆ เด้อพี่น้อง ช่องใหญ่ๆ ที่เพิ่นขยันลงคลิปนะ ได้ดี ก็จั่งบ่าวบอย ที่บ่าวบอยฝั่งลาวพี่น้อง บ่าวฝั่งลาว เพิ่นก็ลงคลิป โอ้ มื้อหนึ่งมันเป็นสามสี่คลิปพุ้นติ บ่าวสุกอีก บ่าวสุกอินดี้เนาะ บ่าวสุกคนอินดี้ คนลาวเนาะ อยู่ปากเซจั่งซี้พี่น้อง ลาวก็ลงคลิปหลายพี่น้อง บ่าวสุก พี่น้องเพิ่นก็ลงคลิปหลาย เขาเจ้าลงคลิป พรพระก็เป็นเอฟซีเพิ่นล่ะ ทั้งพุ้น ทั้งเจ๊อำมาลา พรล่า เจ๊สีลีโอ บ่าวเอื้อ ไปทั้งพุ้นล่ะพี่น้อง ทั้งฝั่งลาว พรพระเป็นเอฟซีเพิ่นหลายพี่น้อง นั่นล่ะ ก็ให้กำลังใจ มื้อคืนก็เบิ่งเจ๊ตุ้ยๆ พี่น้อง โอ้ย จะได้มาตดใส่ผู้ชาย โอ้ย มาหาตดใส่ผู้ชาย เพิ่นความเว้าเพิ่นพี่น้อง เพิ่นเฮ็ดแบบสนุกสนาน เอนเตอร์เทน เจ๊ตุ้ยๆ ลาวมักเอนเตอร์เทนพี่น้อง ม่วน ม่วนย้อนลาวพี่น้อง ม่วนย้อนลาว ก็คือทุกคนแบบร่าเริงเนาะ เลี้ยงส่งบ่าววงกลับบ้าน บ่าววงเพิ่นก็มาหาเจ๊อำมาลานะ เพิ่นเป็นหมู่เป็นเสี่ยวกันพี่น้อง บางคนก็สิว่า เยาะให้เพิ่นเป็นคู่จิ้นกันพี่น้อง จักมันสิเป็นจั่งใดมาจั่งใด พี่น้องก็คอยติดตามให้กำลังใจบ่าววงเด้อพี่น้องนะ บ่าววงเจ๊อำมาลา เพิ่นเป็นหมู่กันล่ะดีแล้วพี่น้อง เป็นหมู่กันดีที่สุดพี่น้องเอ้ย นะคะ เนาะ ถ้าติดตามฝากเป็นกำลังใจให้กับช่องพรพระนำแหน่เด้อพี่น้อง คลิปนี้ก็ยังบ่มีหยังหลายดอก ก็มาเว้าสู่พี่น้องฟัง โอเคพี่น้องจ๋า เดี๋ยวคลิปนี้นะ พรพระขอจบไปเพียงแค่นี้เนาะ เดี๋ยวสิไปอาบน้ำแล้วนะฮะ โอเค ขอให้พี่น้องซุผู้ซุคนมีสุขภาพร่างกายแข็งแรงเด้อพี่น้อง อย่าเจ็บอย่าไข้อย่าจน ขอให้ร่ำรวยร่ำรวยกันซุผู้ซุคน คลิปนี้พรพระขอจบไปเพียงแค่นี้ บ๊ายบายพี่น้องจ๋า สวัสดีจ้า